이 음식들 실온에 두면 큰일 납니다. 1. 삶은 달걀, 껍질 벗긴 채로 두면 세균 득실. 2. 조리된 감자, 감자 으깼다고 방심 금지. 보툴린 음균 조심하세요. 3. 바나나 껍질 벗긴 상태, 껍질 벗기면 산화 세균 총집합. 4. 김밥 볶음밥, 밥도 상온에서 2시간 지나면 위험해요. 5. 통조림 개봉 후 한 번 땄으면 냉장고로 직행. 6. 생크림 케이크, 맛있지만 상온에 두면 바로 상해요. 7. 이유식 분유, 아기 음식은 더 민감. 절대 실온 방치 금지. 실온 방치 식중독 지름길, 먹다 남은 음식 바로 냉장고에. 도움됐다면 좋아요 구독.